మనం భక్తిలో ఉన్నట్టుగానే ఉంటాం, కానీ విశ్వాసంలో బలహీనులమైపోతూ ఉంటాం. ప్రార్థన చేస్తూ ఉంటాం, కానీ మన యొక్క ప్రార్థనకు ఆధారం ఉండదు. మనము దేవుని మందిరానికి వస్తూ ఉంటాం, కానీ ఏదో నిస్సహాయత, దేవుని మీద ఆధారపడుతున్నట్టు ఉంటాం, కానీ మనము లోకంలో ఉన్నటువంటి వారి మీద కూడా ఆధారపడతాం. దేవుని సన్నిధిలో ఉన్నట్టు ఉంటాం, కానీ బయట కనిపించే వాటికన్నిటికీ కూడా మొక్కుతూ ఉంటాం. మనం దేవుని సన్నిధిలో ప్రార్థన చేస్తున్నట్టుగా ఉంటాం, కానీ బయటకు వెళ్ళి కూడా దండాలు పెడతాం, పొర్లి పొర్లి నమస్కారాలు చేస్తాం. ఏది? ఇదే కుండ, ఓటి కుండ మంచి కుండగానే కనబడుతుంది, విశ్వాసంలో ఉన్నట్టుగానే కనబడుతుంది, కానీ ఈ కొండ చేసే పనులు కొన్ని దౌర్భాగ్యమైనటువంటి పనులు ఉన్నాయి. ఇక్కడొక సగం ఉంటుంది, బయట ఒక సగం ఉంటుంది.